guys, tomato curry and white rice. Okay, tomato aloo curry and white rice. ये देख अभी दिखा स्लो था ना నేను అదే చేస్తున్నా నేను అడిగి నుంచే కలుపుతున్నా చేసి ఫస్ట్ నేనే టేస్ట్ చేస్తున్నా మస్తు వచ్చింది సీరియస్లీ లైట్ కొంచెం సో గైస్ ఇవాళ ఫుడ్ డిస్ట్రిబ్యూషన్ అయిపోయింది అండ్ నేనే వంట చేసిన ఇవాళ మా మమ్మీ హెల్ప్ తోని టేస్ట్ కూడా మంచిగా అయింది మా మమ్మీ చెప్పింది మా మమ్మీ రైట్ సిగ్నేచర్ ఇచ్చింది అండ్ మీరు కూడా అందరూ మీ ఇంట్లో మదర్స్ కి హెల్ప్ చేయండి ఎందుకంటే ఇంట్లో ఈ హెల్ప్ చేసే అవకాశం వచ్చిందంటే చాలా అదృష్టం అనుకోవాలి మనం ఎందుకంటే మనం ఎప్పుడు చేయం బయట ఆవరణ దగ్గర వెళ్తూ ఉంటాం మగ పిల్లలు మొత్తం బట్ ఇంట్లో ఉంటున్నాం కాబట్టి డెఫినెట్లీ డూ హెల్ప్ యువర్ పేరెంట్స్ స్పెషల్లీ మదర్ అండ్ ఇంకేం చెప్పాను గైస్ ఫీలింగ్ సో హ్యాపీ అండ్ ఈ వీడియో తర్వాత మళ్ళీ నేను ఇంకా ఫుడ్ డిస్ట్రిబ్యూషన్ వీడియోస్ నేను పోస్ట్ చేయ ఎందుకంటే ఇది కూడా కేవలం జస్ట్ నా నుంచి ఇంకో ఇద్దరు ముగ్గురు వాళ్ళని చూసి చేస్తారని చెప్పేసి ఇంకోటి ఇంట్లో ఉంటున్న క్వారంటైన్ టైం ఎట్లా స్పెండ్ చేస్తున్నా మీరు అందరూ చూస్తున్నారు నేను ఎట్లా వర్క్ చేసిన సో ఇట్లానే మీరు కూడా అందరూ ఇంట్లోనే ఉండండి స్టే హోమ్ అండ్ స్టే సేఫ్ థ్యాంక్ యూ సో మచ్ గైస్ లవ్ యూ ఆల్ ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి TFCC ప్రేక్షకులందరికీ నమస్కారం మన TFCC లైవ్ని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి నేను మీ మౌనిక బాయ్ అందరికీ నమస్కారం TFCC లైవ్ని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి అలాగే గంట సింబల్ ప్రెస్ చేయడం మర్చిపోకండి గంట సింబల్ ప్రెస్ చేశాక మీకు 3 ఆప్షన్స్ వస్తాయి అందులో ఆల్ క్లిక్ చేయండి మీరు ఆల్ క్లిక్ చేయకపోతే కనుక మా లేటెస్ట్ అప్డేట్స్ మీకు రావు సో ప్లీజ్ క్లిక్ గంట సింబల్ క్లిక్ చేసి అందులో ఆల్ని క్లిక్ చేయండి నేను మీ అంజు థ్యాంక్ యూ TFCC లైవ్ ఛానల్ని లైక్ చేయండి సబ్స్క్రైబ్ చేయండి షేర్ చేయండి Subscribe to TFCC Live. Hi everyone, this is Raj Kantkori. Subscribe to TFCC Live channel. Hello, this is your Rahul Sipligunj. Please do subscribe TFCC Live channel. Thank you so much. Hi, please subscribe TFCC. అందరికీ నమస్కారం. This is Geeta Madhuri. Like, share and subscribe to TFCC Live. హాయ్ అందరికీ నమస్కారం నేను మీ మధుప్రియ ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ టు TFCC లైవ్ Please subscribe to TFCC. Hi, నేను మీ సప్తగిరి. Please subscribe TFCC. Hi everybody. YouTube లో సబ్స్క్రైబ్ చేయండి వ్యూ చేయండి ఫాలో చేయండి for all news about Telugu films. TFCC Live. Don't forget.